네. 자, 오늘 몇 장이죠? 15장. 네, 요한복음 15장입니다. 보시면서 하시면 되겠습니다. I am the true vine. I am the true vine. And my father is the gardener. And my father is gardener. 네. 내 아버지, 나는 누구다? 참 포도나무 포도나무다. 누가 하시는 말씀이죠? 예수님. 네, 예수님이 하시는 말씀이죠. I am the true vine. 그리고 나의 아버지는 my father is the gardener. 시작. I am the true vine. My father is gardener. 네, 이거 너무나 쉽죠? 자, 2절. He cuts off every branch in me. He cuts off every branch in me. 그는 뭐 한다? 자른다. 뭐를? 모든 가지를. 내 안에 있는 가지. 그죠? 어떤 가지? 뒤에서 꾸며줍니다. That bears no fruit. That bears no fruit. 열매 맺지 않는 가지를 자르신다라고 말하고 있습니다. 거기까지 한번 해볼까요? He cuts off every branch in me that bears no fruit. He cuts off every branch in me that bears no fruit. 네, while을 뭐뭐하는 반면에, 그 동시 다른 반면에 일어나는 어떤 동작이 있다는 거죠. 어떤 반면에 뭐뭐한 동안에 뭐뭐하는 반면에 그 반전적인 의미. Every branch that does bear fruit. Every branch that does bear. 모든 가지, 어떤 가지? That does bear. 강조하기 위해서 does 붙인 거죠. 열매 맺고 있는 그런 가지. 그죠? 근데 여기서는 이제 도치된 거. He prunes. 이게 먼저 나오고. He prunes. He prunes. prunes가 뭐냐면은 가지치기 하다예요. 동사. 그런 가지치기 한다. 어떤 가지를? 모든 가지를. 어떤 열매 맺는 가지를 가지치기 하고 있는 동안에 그리고 그 열매 맺지 않는 가지는 찍어버린다. 잘라버린다. 뭐 하기 위해서? So that. So that It will be even more fruitful. it will be even more fruitful. Fruitful, 그죠? 그게 더 열매 맺도록 하기 위해서 가지를 그렇게 잘라버린다. 왜 그럴까요? 그러니까 여러분들 가지치는 정원사라고 생각을 해보세요. 그 나무에서 열매 맺지 않는 가지가 있을 때 열매 맺어야 될 가지를 더 열매 맺도록 하기 위해서 열매 맺지 않는 가지는 어떻게 되는 거예요? 잘라버리는 거죠. 여러분이 예수님의 지체라면 그 여러분들이 주님의 그 기능을 나타내기 원하는 그런 가지들이 있고 그렇지 않은 가지들이 있어요. 그래서 다 잘라버려야 됩니다. 왜냐하면은 열매 맺는 가지가 더욱더 열매 맺도록 하기 위해서. 알겠죠? 네, 그 의미 생각하면서 2절 같이 읽습니다. 시작. He cuts off every branch in me that bears no fruit, while every branch that does bear fruit, he prunes, so that it will be even more fruitful. You are already clean. You are already clean. 너는 이미 깨끗하다. 뭐 때문에? Because of the word. Because of the word. 그 말씀 때문에. 어떤 말씀? I have spoken to you. I have spoken to you. 내가 너희에게 전해 왔었던 그 말씀 때문입니다. 자, 내가 너희에게 전해 왔었던 말씀 때문에. 시작. Because of the word, I have spoken to you. 시작. Because of the word, I have spoken to you. 너희는 이미 깨끗하다. You are already clean. 그 말씀이 있어야지만 우리는 거룩해지고 깨끗해질 수 있는 거예요. 말씀과 함께 할 때. 알겠죠? 그거 그 윤리나 도덕이나 선과 의를 행한다고 해서 깨끗해진다? 아니다. 어떻게 할 때? 하나님의 말씀과 함께 할 때. 자, 내가 전한 말씀 때문에 너희는 이미 깨끗하다. 암송. You are already clean. Because of the word I have spoken to you. 자, 4절. Remain in me. Remain in me. 머물러라죠. Remain, 거하라. In me, 내 안에. I will remain in you. I will remain in you. 나도 너희 안에 거할 것이다. No branch can bear fruit. No branch can bear fruit. 아무 가지도 그 열매 맺지 못한다. 스스로 열매 맺을 수 없죠. It must remain in me, in the vine. It must remain in me. In the vine. 열매 맺으려면 어디 거해야 된다는 얘기야? 포도나무에 거해야만 한다. 가지 스스로 열매 맺을 수 있다? 자, 가지 스스로는 열매 맺을 수 없다. 시작. No branch can bear fruit by itself. 반드시 그것은 포도나무 안에 거해야만 한다. It must remain in the vine. Neither can you bear fruit. Can you bear fruit? 니더는 뭐죠? 뭐뭐 할수 없다죠. 뭐, 그 역시 뭐뭐 할수 없다. 너희 역시 bear fruit.
열매 맺을 수 없다. 뭐 하지 않는다면 unless는 if not 뭐 하지 않는다면 unless you remain in me. Unless you remain in me. 그 앞에 걸 예로 드는 거죠. 그 가지가 그 포도나무에 거하지 않으면은 스스로 뭐 할 수 없은 것 같이. 그래서 막 스스로 가지가 열매를 맺을 수 없음 같이. 그럼 너희도 또한 내 안에 거하지 않는다면은 너희도 열매를 맺을 수 없을 것이다. 그러니까 스스로 뭔가 대단한 것처럼 생각하지 말아라. 너희 스스로는 아무것도 할 수 없다. 아멘. 아멘. 아무것도 우리는 할 수 없는 존재임을 자각해야 됩니다. 자, 너무 중요한 말씀이니까 4절 한 번 더 있습니다. 시작. Remain in me and I will remain in you. No branch can bear fruit by itself. It must remain in the vine. Neither can you bear fruit unless you remain in me. 자, 5절 갑니다. I am the vine. I am the vine. You are the branches. You are the branches. 나는 포도나무요 너희는 가지들이다. 시작. I am the vine, you are the branches. If a man remains in me. If a man remains in me. 만약에 사람이 내 안에 거하면 그리고 and I in him. And I in him. I remain 이게 생략된 거죠. 내가 그 안에 또한 거한다면 he will bear much fruit. He will bear much fruit. 그는 뭐 할 것이다? 열매 맺을 것이다. 더 많은 열매를 맺을 것이다. 많은 열매를 많은 과실을 맺을 것이다. Apart from me. Apart from me. Apart from은 뭐죠? 몸으로부터 떠나서 나를 떠나서는 apart from me. 시작. Apart from me. You can do nothing. You can do nothing. 너는 아무것도 할 수 없다. 시작. Apart from me. You can do nothing. 자, 5절 중요합니다. 같이 시작. I am the vine, you are the branches. If a man remains in me and I in him, he bear much fruit. Apart from me, you can do nothing. 주님 안에 거하여야 되는데 여기서 특별히 뭐라고 했어요? 너희는 뭐로 인해서 깨끗해졌다고 했어요? Because of the word I have spoken to you. 그죠? 내가 너희에게 전한 말씀 때문에. 그러니까 무엇을 말한 거야? 하나님의 말씀 안에 거하는 것이 곧 열매 맺는 삶의 조건이라는 얘기죠. 아멘. 그래서 내게서 어떤 풍성한 열매를 맺기를 원한다 하면은 어떻게 해야 돼? 무엇을 강화시켜야 돼? 하나님의 말씀 안에 거하는 삶. 여기서 이제 정확하게 원리를 제시하고 있어요. 그죠? 물론 기도 많이 하는 것, 충성 많이 하는 것, 그것도 그렇게 될 수가 있겠지만 그것은 궁극적인 방법이 아닌 거죠. 하나님 말씀 안에 늘 거하려는 그런 노력을 해야 됩니다. 아멘. 네. 그리고 로마서에 나오잖아. 너희는 그리스도의 말씀으로 말미암아 믿음이 생긴다. 그런 말씀 있지. 믿음은 그리스도의 말씀으로 말미암는다. 그리스도의 말씀. 그러니까 주님의 말씀을 들을 때만 우리는 믿음이 생기는 거야. 우리의 믿음이 어디로부터만 기인되어져야 된다? 하나님의 말씀을 통해서만. 아멘. 아멘. 다른 믿음은 없어요. 여러분들 어떤 말씀으로부터 기인되어지지 않는 믿음 다 신념이다. 자, 6절. If anyone does not remain in me. If anyone does not remain in me. 만약에 누구든지 뭐 한다면 does not remain. 내 안에 거하지 않는다면 않는 누구든지 he is like a branch. He is like a branch. 그는 누구와 같다? 가지와 같다. 싸가지는 뭐라고? Four branches. Four branches. 그것은 뭐다? That is thrown away. That is thrown away. 던져지는, 던져져 버리는, and withers. 던져져 버려서 withers. 하라니까요? Withers. Withers. 말라져 버리는, 그죠? 내 안에 거하지 않는 누구든지 마치 뭐와 같다? 던져져서 말라버리는 그런 뭐와 같다? 가지와 같다. 아멘? Such branches are picked up. Such branches. 이러한 가지들을 are picked up, 이렇게 집힘 당하여서 thrown, are thrown이죠. 던져지고 어디요? Into the fire. Into the fire. 불 가운데 and burned. And burned. Are burned죠. 이 뭐야? 태워진다. 태워짐 당한다. PED는 당한다니까. 자, 6절 같이 시작. If anyone does not remain in me, he is like a branch that is thrown away and withers. Such branches are picked up, thrown into the fire, and burned. 네, 좋네요. 말씀이 쏙쏙 들어오고. If you remain in me, if you remain in me, and my words remain in you, and my words remain in me. 만약에 너희가 내 안에 거하고 그리고 나의 말씀이 내 말들이 remain 거한다면 네 안에
그런 다음에 어떻게 해라? Ask whatever you wish. Ask whatever you wish. 너희가 구하는 무엇이든지 시작. Whatever you wish. Whatever you wish. 구하라. 네가 구하는 무엇이든지 시작. Ask whatever you wish. 그러니까 마음대로 구하면 안 되는 거야. 내가 하나님 안에 거하고 하나님 말씀이 내 안에 거한다는 그런 전제가 있을 때 구하라는 얘기야. 왜냐하면은 말씀과 상관없는 것을 구하기 때문에 그래. 주님 안에 거하지 않는 엉뚱한 것을 구하기 때문에 그래. 조건입니다. 응답받는 조건. 그러니까 우리는 기도할 때 응답받을 그런 하나님이 세우는 질서 안에서 그것이 응답이 이루어지는 거기 때문에 아, 왜 구했는데 안 주세요? 라고 하면 안 돼요. 너 나의 말씀이 너희 안에 안 거했다. 그래서 줄 수가 없다. 말씀이 너희 안에 거할 때 너는 무엇을 구할지 알게 될 것이다. 알겠죠? 항상 주님의 뜻을 알고 구해야 된다는 얘기입니다. 되게 중요한 거예요. 다시 한번 해볼까요? If you remain in me, if you remain in me, my words remain in you. My words remain in you. Ask whatever you wish. Ask whatever you wish. And it will be given you. And it will be given you. 그것은 너에게 주어질 것이다. This is to my Father's glory. This is to my Father's glory. That you bear much fruit. That you bear much fruit. 그 it that 용법 이런 비슷한 거죠. This that. 그러니까 that 이하는 this다 이거죠. That이 뭐예요? That you bear much fruit. 너희가 많은 열매를 맺는 것이 이것이 아버지의 영광으로 가는 것이다. 아버지께 영광을 돌리는 것이다. 라고 할 수가 있겠습니다. 이해되죠? 되죠? This is to my father's glory. 이것이 아버지께 영광을 돌리는 거다. 뭐가? That you bear much fruit. You bear much fruit. 너희가 뭐 하는 것이? 많은 열매. 많은 열매를 맺는 것이. 그러니까 우리를 통해서 기대를 하시는 거야. 나를 통해서 내가 하나님과의 관계가 풍성해진 만큼 그걸 통해서 열매가 나타나는 것. 여러분 속에 세상에 들어 세계가 들어있는 거야. 세계. 하나님의 영혼들이 여러분 통해서 살아날 것들. 민정 알겠어? 그것을 기대하시고 항상. 그럴 때 그것이 뭐다? 하나님께 영광을 돌리는 길이다. 뭐 하면서? Showing yourself to be my disciples. Showing yourselves to be my disciples. 너희 자신들이 나의 제자가 되는 것을 보여주면서 콤마 ING는 보여주면서니까 너희 제자 삼으라는 얘기죠. 제자가 되면서 또한 그로 말미암아 많은 제자들을 또한 양성해내는 것. 제자를 삼아야 됩니다. 우리 통해서 예수 그리스도와 가까워지는 사람들이 많이 생겨야 돼요. 그것이 아버지께 영광을 돌리는 거예요. 아멘. 자 생각하면서 8절 시작. This is to my Father's glory that you bear much fruit, showing yourselves to be my disciples. 자 9절. As the Father has loved me, as the Father has loved, so have I loved you. So have I loved. Now remain in my love. Now remain in my love. 자 as 하면서 뒤에 뭐뭐 같이죠. As the Father, 아버지께서 뭐함과 같이 has loved me, 나를 사랑해 오심과 같이죠. 나를 사랑해 오심과 같이. 여기 도치되는데 so I have loved you, 그죠? 나는 너희를 사랑해 왔다. 아버지께서 나를 사랑한 것 같이. 그러니까 예수님도 사랑을 받으신 거지 아버지로부터. 그러니까 그것을 내가 받았기 때문에 너희 사랑할 수 있다는 얘기야. 그러니까 너희도 마찬가지라는 얘기야. 내게 사랑을 받았으니까 받은 만큼 사랑을 나타내라니까. 그러니까 사랑 안 받고 사랑하려고 하면 안 돼. 사랑 받아야지만 사랑할 수 있어. 아멘? 아멘. 아버지로부터. 그러니까 내게 왜 사랑이 안 나타나냐. 그러면 사랑을 더 많이 받으려고 하면 되는 거야. Now remain in my love. Now 내 사랑 안에 거해라. 그럼 너희도 그렇게 사랑을 나타낼 수 있다는 얘기예요. 구절 시작. As the Father has loved me, so have I loved you. Now remain in my love. 네, 그렇습니다. 내가 이렇게 하는 것도 제가 몇 번 얘기했지만 이렇게 이걸 통해서 내가 사랑을 받은 게 있거든. 이 말씀 이렇게 영어로 공부하는 걸 통해서 사랑받은 게 있어. 그러니까 하는 거야. 내가 그런 게 없으면 이런 걸 하려고 시도조차 안 했겠지. 그치? 그러니까 먹지로 오기 싫은데 막 계속 불러내는 거야. 지금 이제 막 계속 안 나려고 막 버틴 애들도 계속 불러내는 거야. 사랑받으라고. 알지? 그러면은 이게 진짜 사랑이 느껴져. 왜냐면 내가 하는 게 아니기 때문에. 40절 갑니다. If you obey my commands. If you obey my commands. 만약에 너희가 뭐 한다면? 복종한다면, 순종한다면 나의 뭐에? commands, 계명, 명령에 순종한다면 you will remain in my love. You will remain in my love. 너는 뭐 해야 되면 뭐 해야만 한다? 거할 것이다. 거할 것이다. 어디에?
in my love, 내 사랑 안에 거할 것이다. 주님의 명령을 순종하는 게 주님을 사랑하는 겁니다. 사랑하는 사람의 그 명령을 듣고 싶은 거야. 주님 사랑하시면 아멘. 아멘. 그래서 주님은 너희가 내 명령을 지킨다면 너희는 나를 사랑하게 될 것이다. Just as I have obeyed my father's commands. 시작. Just as I have obeyed my father's commands. And remain in his love. And remain in his love. Just as 뭐뭐 딱 그거 같이죠. 내가 I have obeyed. 나는 복종해왔던 것 같이. 뭐를? 나의 아버지의 커맨드에. 그리고 remain. 복종함으로 인해서 거하게 되는 거죠. 그의 사랑 안에 거하는 것과 같이. 세상에서 볼 수 있는 사랑이 아니죠. 그죠? 세상은 서로가 더 섬김을 받고, 세상은 남을 부려먹고, 그죠? 그것을, 연인 관계 속에서도, 심지어 결혼한 관계 속에서도 그럽니다. 섬김을 받으려 하는 게 아니라, 섬김 받으려고 그렇게 결혼하잖아요. 근데 그런 방법이 아니다. 내가 아버지의 명령을 듣고 그의 사랑 안에 거하는 것 같이, 너희도 그렇게 해야 될 것이다. 10절 시작. If you obey my commands, you will remain in my love, just as I have obeyed my father's commands and remain in his love. 11절, I have told you this. I have told you this. 나는 말해왔다 이것을 너희에게. 그죠? 너희에게 이것을. 뭐 하기 위해서? So that. So that. So that 하고 뒤에 may 나오니까 뭐뭐 하기 위해서입니다. So that my joy. So that my joy. 내 기쁨이 may be. 있도록 하기 위해서. In you. In you. 너희 안에 있도록 하기 위해서. 그 다음에 또 so that 나오는 거. And that, and that your joy. Your joy. 너의 기쁨으로 may be complete. May be complete. 충만케 되도록 하기 위하여. 이렇게 나는 너에게 말해왔다. 자, 다시 한번. I have told you this. I have told you this. So that my joy may be in you. So that my joy may be in you. And that your joy may be complete. Complete. 나는 이렇게 말했는데 뭐냐면은 내 기쁨이 너희 안에 있도록 하기 위해서 예수님이 가지신 기쁨 세상에 줄 수 없는 그 기쁨이 너희 안에 있도록 하기 위해서 이렇게 말을 했다. 너희에게 고통을 주는 것이 아니다. 기쁨을 주려는 것이다. 그리고 너의 기쁨으로 your joy may be complete. 너의 기쁨이 이제 완성케 되도록 충만케 되도록 하기 위해서 나는 이것을 말했다. 11절 다 같이 시작. I have told you this so that my joy may be in you and that your joy may be complete. 12절, my command is this. My command is this. 내 명령이 이것이다. Love each other. Love each other. 서로 사랑하라. As I have loved you. As I have loved you. 내가 너희를 사랑해 온 것과 같이. 현재 완료는 지식이 경험이 된 거야. 지식이 경험이 된 거. 알겠죠? 대체 현재 완료는 현재 지식이 경험이 된 것이다. 경험이 된 것이다. 이렇게도 괜찮죠? 나쁘지 않죠? 이런 접근 방법도 지식이 경험이 된 거. 왜냐면은 그냥 살아갈 수 없거든. 예수님 나한테 행하신 것을 지식으로 갖고 있어야 되잖아. 그렇지? 그러니까 as I have loved you라고 하는 거야. 그렇죠? 성경에 보니까 그렇게 해석해도 될 것 같아요. 자, 13절. Greater love has no one than this. Greater love has no one than this. 위대한 사랑은 갖고 있지 않다. One, than 이것보다 더 갖고 있지 않다. 그러니까 이것보다 더 위대한 사랑은 없으니라고 말하는 거죠. 뒤에 설명하는 겁니다. That he laid down his life for his friends. That he laid down his life for his friends. 그러니까 그 than this가 뭐야? 그가 내려놓는 거, 그의 생명을 누굴 위하여? For his friends, 그의 친구들을 위하여. 그의 생명을 내려놓는 것보다 이것보다 더 큰 사랑은 없다라고 말하는 거죠. 13절 시작. Greater love has no one than this, that he laid down his life for his friends. 네, 이것을 사랑이라고 예수님은 정의하고 있습니다. You are my friends. You are my friends. If you do, if you do what I command, what I command. 너희는 나의 누구다? 친구들이다. 뭐 한다면? If you do, 너희가 행한다면. 뭐를? What I command. 내가 명령한 것을. 자, 내가 명령한 것. What I command. 시작. What I command. 내가 명령한 것. 시작. What I command. 너희가 행한다면 내가 명령한 것을. If you do what I command. 너희는 나의 친구들이다. 내가 명령한 것을 너희가 행한다면. 시작. You are my friends if you do what I command. 네. 15절. I no longer call you servants. I no longer call you servants. No longer 더 이상 뭐뭐하지 않다. 나는 너희를
더 이상 종으로 부르지 않는다. I no longer call you servant. I no longer call you servant. 왜? Because a servant does not know his master's business. His master's business. 왜냐하면 종은 뭐하기 때문에? 알지 못하기 때문이다. 뭐를? 그의 master's 주인의 사업을 알지 못하기 때문이다. 뭐라고 불렀어요? 그 전에 친구라고 불렀잖아요. 내가 명한 것을 행하면은 예수님은 이제 나를 이제 구약 시대처럼 여호와 그리고 이스라엘 백성 그리고 임금과 신하 이런 관계가 아니라 그것을 뛰어넘어서 친구의 관계 또 자녀의 관계 또 나중에는 신랑과 신부의 관계 이렇게 우리를 격상시켜 주는 겁니다. 왜냐하면은 종은 그 주인의 사업을 알지 못하기 때문이에요. 자녀는 그러나 아버지의 기업이 누구의 기업이요? 내 기업이죠. 그죠? 아버지의 일이 내 일. 우리는 이렇게 끌려가듯이 하는 게 아니라 이런 정말 하나님과의 자녀, 아버지의 일을 한다는 그런 마음으로 주의 일을 해야 될 것입니다. 알겠죠? 부담을 여기면 안 돼. 항상 나에게 신령한 정말 복을 주시라는 거구나. 그런 깨달음이 있어야 됩니다. Instead, 대신에 I have called you friends. I have called you friends. 나는 부른다. 너희를 뭐로? 친구라고 부른다. For everything that I learn from my father. 왜냐하면 모든 것, 어떤 모든 것? 나의 아버지로부터 내가 배워온, 배운, 배웠던 모든 것이 I have made known. No. To you. 그러니까 이거죠. I have made 나는 만들어 왔다. 뭐를 모든 것들 내가 배워온 너희 아버지로부터 배운 모든 것들을 known 알려지도록 너희에게 이렇게 되는 겁니다. 들어오지? 문법 부족? 들어와? 네. 들어오지? 아 들어와 아, 진짜? 네. 안 들어와? 들어왔어요. 들어왔어? 어. 아 확실해? 네. 그러니까 봐봐. I have made잖아. 네. 난 만들어 왔다. Everything이 도치돼서 앞으로 나간 거야. I have made everything, 그 뒤에 형용사, that I learned from my father, 그 다음에 known, 알려지도록, to you, 됐지? 자, 15절, 같이 시작. I no longer call you servants, because a servant does not know his master's business. Instead, I have called you friends, for everything that I learned from my father, I have made known to you. 많이 하다 보면 되게 돼 있어. 어? 그 많이 노출시키고 열정이 필요해. 열정이 어 진짜 열정이 있어야 돼. 근데 그러니까 되더라니까. 근데 날 보니까 되더라니까. 이 리딩 이 정도 하면은 괜찮은 거죠. 그리고 또 티칭도 이 정도면 괜찮은 거죠. 진짜 영어 써요. 아 진짜 어 좀 많이 알려줘. 세관 영어 같이 있으면 정말 배울 수. 아 저요? 한번 가시는 거였어요? 아 깜짝아. 자, 자신감 있으면 돼, 그냥. 어? 진짜, 너가 좀 그런 것 좀 소망을 품었으면 좋겠다. 얼마나 젊고 좋냐, 나이가. 자, 16절. You did not choose me. You did not choose me. 너희가 선택한 것이 아니다, 나를. But I chose you. But I chose you. 내가 선택했다, 너희를. And appointed you. And appointed you. To go. Appointed you to go. Appointed you to go. 내가 너희를 선택했고 그리고 지명했다. 너희가 가도록 이렇게 해야 되죠. 너희가 가도록 가서 뭐하도록 bear fruit 열매 맺도록 내가 지명했다. 너희가 가서 열매 맺도록 그 설명합니다. Fruit that will last. Fruit that will last. 항상 있을 열매. Then the Father will give you. Then 그러니 아버지께서 will give you 줄 것이다. 너희에게 뭐를 whatever you ask in my name. Whatever you ask in my name. 무엇이든지 너희가 구하는 것, 내 이름으로 구하는 무엇이든지 줄 것이다. 자, 너희가 나를 선택한 것이 아니고 내가 너희를 선택했잖니. 그리고 지명했잖니. 너희가 가서 열매 맺도록. 그 열매는 계속해서 남는 그 열매인데 그러니까 아버지께서는 줄 것이야. 너희가 구하는 모든 것을 내 이름으로. 내 이름으로 구하는 얘기 뭐라고 했어요? 내 이름, 예수님의 이름에 합당한 것을 구하라고 했어요. 그죠? 예수님이 주고자 하시는 그것을 구하면은 너희가 날 선택한 게 아니고 내가 너희를 선택해서 가서 열매 맺도록 했기 때문에 그것은 어떤 열매야? 풍성하게 맺는 열매. 그렇기 때문에 아버지는 줄 수밖에 없어. 너희가 구하는 모든 것을 뭐로? 내 이름으로. 할 수 있겠어?
시작. You did not choose me. 어? But I chose you. And appoint you to go and bear fruit. Fruit that will last. Then the Father will give you whatever you ask in my name. 그치? 느낌을 생각하면서 이렇게 말하라고. 자, 16점 리딩 시작. You did not choose me, but I chose you and appoint you to go and bear fruit. Fruit that will last. And the Father will give you whatever you ask in my name. This is my command. This is my command. 네, 아까 했던 거 반복입니다. Love each other. Love each other. 이것은 내 명령이니 서로 사랑하라. 18절. If the world hates you. If the world hates you. 만약 세상이 너희를 미워하거든, keep in mind. Keep in mind. Keep in mind that. 명심하거라, 대디야. It hate me first. It hate me first. 너희를 세상이 미워하거든, 명심해. 괜찮아. 그것은 나를 먼저 미워한 거니까. 라고 말하는 겁니다. 놀라지 말란 얘기야. 현삼 알겠어? 네. 어, 괜찮아. 자, 해봐. Keep in mind. Keep in mind. 명심해. Keep in mind. Keep in mind. 뭘 명심해? That it hate me first. That it hate me first. 첫 번째로 나를 미워한 거니까. 주인을 미워했는데 종이 미움받는 건 당연한 거죠. 그죠? 네, 18절 시작. If the world hates you, keep in mind that it hate me first. If you belong to the world, if you belong to the world. 가정하는 거죠. 너희가 만약에 세상에 속했더라면 it would love you as in own. You. 세상은 사랑했었을 것이다. 너희를 뭐로써? 자신의 것으로. 세상은 자기 것들을 사랑합니다. 자기 소유이기 때문에. As it is. As it is. 가정한 다음에 as it is 나오면은 뭔가 좀 반전의 느낌이 있어요. 그쵸? 뭔가 그런 게 있죠. You do not belong to the world. You do not belong to the world. 너희는 뭐 했다? 속하지 않았다. 세상에. 속하지 않았다. But I have chosen you. 어, 속한 것이 아니라 내가 너희를 부른 것이다. 선택한 것이다. 어디로부터? Out of the world. 세상으로부터. That is why. 그래서 이렇게 하면 돼. 그래서 that is why. The world hates you. 세상은 너희를 미워한다. 자, 세상에 우리는 속한 것이 아니라 세상으로부터 하나님께 부르심을 받은 겁니다. 우리는 세상을 이 땅을 이제는 딛고 살지라도 세상에 속한 사람처럼 살면 안 된다는 얘기야. 우리는 어떻게 살아야 돼? 주님으로부터 부르심을 받은 사람처럼 살아야 돼. 하루하루. 주님으로부터 부르심을 받고 주님 나라를 위해서 가는 사람처럼 살아야 된답니다. 된다고 말하고 있는 겁니다. 아멘? 아멘. 그래서 주님의 부르심을 받고 사는 사람들은 세상 사람들의 미움을 받을 수밖에 없어. 당연한 거야. 알겠지? 어, 놀라면 안 돼, 그때. 응? 당연한 거구나. 응. 어, 얼마나 좋아, 메시지가 딱 떨어지잖아, 그치? 응. 그러니까 우리는 절대로 세상에서 비굴하게 살 것이 아니고 비겁하게 살아서도 안 되고 오직 주님이 나를 부르신 그 목소리만 따라서 살아야 됩니다. 아멘? 자, 19절 시작. If you belong to the world, it'll love you as its own. As it is, you do not belong to the world. But I have chosen you out of the world. That is why the world hates you. 자, remember the words. Remember the words. I spoke to you. 내가 너에게 말한 그 말들을 기억하거라. 뭐라고 말했죠? No servant is greater than his master. No servant is greater than his master. 종이 위대하지 않다죠. 누구보다? 그의 주인보다 위대하지 않다. If they persecuted me. If they persecute you. 만약에 그들이 나를 미워했더라면 they will persecute you also. They will persecute us. 그들은 너희 또한 미워할 것이다. If they obeyed my teaching. If you obeyed my teaching. 그들이 나의 가르침을 순종했더라면 they will obey yours also. They will obey yours also. 그들은 또한 너희 yours니까 너희 말들을 순종했을 것이다. 자, 20절 시작. Remember the words I spoke to you. No servant is greater than his master. If they persecuted me, they will persecute you also. If they obeyed my teaching, they will obey yours also. They will treat you this way. They will treat you this way.
그들은 대할 것이 다죠. 너희를 이런 방식으로 뭐 때문에 because of my name. Because of my 내 name. 이름 때문에 for 왜냐하면 they do not know. They do not 그들 알지 못하기 때문에 the one. The 그 one. 자를 who sent me. Who sent me. 나를 보내신 그를 알지 못하기 때문이다. 자. 시작. They will treat you this way because of my name. For they do not know the one who sent me. 자, 22절 갑니다. If I had not come and spoken to them. If I had not come and spoken to them. 내가 만약에 와서 그들에게 말하지 않았더라면 they would not be guilty of sin. They would not be guilty of sin. 그들은 죄가 없었을 것이다. Now. Now. However, however, 그런데 지금 they have no excuse, they have no for, excuse their sin. For their sin. 그들은 뭐 할 수 없다? 변명을 가질 수 없다. 핑계를 가질 수 없다. For their sin. 그들의 죄 때문에. 왜? 뭐 했다는 얘기야? 내가 말했기 때문에. 예수님이 이미 세상에 와서 말씀을 전하셨습니다. 그렇기 때문에 예수님 만약에 오지 않아서 말씀을 안 하셨더라면 그들의 죄가 없었을지 몰라도 우리는 다 들었기 때문에 그리고 특별히 우리는 우리 교회는 다섯 달란트 받은 교회야. 다 알려줬어, 다. 그죠? 그렇다면 무슨 말씀이에요? 더 책임이 많다는 얘기예요. 그죠? 그때 가서 핑계할 수 없다는 얘기예요. 우리에게는 다섯 달란트를 찾을 거야. 알죠? 다 알려줬기 때문에. 그러나 우리가 두려워하지 않아야 될 것은 하나님의 그 은혜 말씀 따라갈 때에 하나님은 천국은 부익부 빈익빈이 확신하거든요. 있는 자는 더 많이 가져서 풍족하게 되고 없는 자는 그 있는 것까지도 빼앗기게 될 것이다. 여러분 주가 공급하신 힘으로 그 모든 유익을 남기게 될 줄 믿습니다. 아멘. 아멘. 주님 말씀 안에 더 거하려고 하세요. 주님이 힘주시고 그 힘의 능력으로 능히 감당하게 되는 거예요. 어렵지 않아요. 주님이 내 안에 그 말씀이 행하기 때문에. 아멘. 아멘. 자, 22절 시작. If I had not come as for you then be guilty of sin. Now, however, they have no excuse for their sin. 23절, he who hates me, 나를 미워하는 그는 hates my father as well. Hates my father as well. 나의 아버지 또한 미워하느니라. 시작. He who hates me hates my father as well. If I had not done among them, but no one has did. 만약에 내가 행하지 않았다라면이죠. 않았더라면 어디 가운데서? Among them, 그들 가운데서. 뭘 행하지 않았다는 얘기예요. What no one has did. No one has did. 아무도 행하지 않은 것을 행하지 않았더라면. 그렇죠? 뭐 무슨 말이에요 이게? 아무도 행하지 못한 것들을 행하지 않았더라면. 행했다는 얘기지 그러니까. 네. 뭘 행했단 얘기지? 그러니까 그치 이적 바로 그거야. 아무나 할 수 없는 그것을 행했잖아. 예수님 이적으로. 그러니까 근데 그랬다면은 다시 말해서 뭐야? 아까 내가 말씀을 전해서 말씀을 너희가 못 들었다라면은 그것은 죄가 안 될 수 있었으나 또한 다시 아무나 행할 수 있는 그런 이적들을 내가 나타나지 않았더라. 그러니까 다시 말해서 이적을 행했으니까 말씀을 듣고도 믿고 이적을 보고서도 충분히 믿을 수 있었던 그런 조건들이 있었단 얘기지. 그들이 안 믿으니까 자꾸 이런 얘기 하는 거예요. They would not be guilty of sin. They would not be guilty of sin. 그들 죄가 없었을 것이다. But now, but now, they have seen these miracles. They have seen these miracles. 그들은 보았다 이것들을. 아까 말했죠? 보아서 그들이 경험한 것이 지식이 됐다는 얘기예요. 이런 이적들을. And yet, and yet, 그러나 they have hate both me and my father. They have hate both me and 그런데도 그들은 나와 아버지를 미워하느니라 라고 말하고 있습니다. 자 25절 But this is to fulfill what is written in their law. What is written in their law. What is written in their law. 그들의 율법에 기록된 것이죠. 자 그들의 율법에 기록된 것이자 What is written in their law. 그것을 성취하려는 것이다. Be to니까 뭐뭐 할 것이다. But this is to fulfill what is written in their law. But this is to fulfill what is written in their law. 그들 율법에 뭐라고 되는데요? They hate me without reason. They hate me without reason. 그들은 미워했다 나를 까닭 없이 이유 없이. 자 25절 시작. But this is to fulfill what is written in their law. They hate me without reason. When the counselor comes.
And it comes from comes. 보혜사. 보혜사께서 오실 때 그를 설명합니다. Whom I will send to you from the Father. 그를 이렇게 해석해야 돼. 그를 내가 보낼 것이다. 너희에게 아버지로부터. 또 콤마 동격. The Spirit of Truth. 진리의 영이신 그분이야. 또 후니까 꾸며주는 거. Who goes out from the Father. Who goes out from the Father. 뭡니까? 아버지로부터 나오실. 그죠? Goes out from the Father. 아버지로부터 오실 그 진리의 성령이시오. 아버지부터 내가 너희에게 보내실 그 진리의 형이 오시면 He will testify about me. He will testify about me. 그는 증언할 것이다. 나에 관하여. 그 예수님의 사역을 이제는 소개하고 그것을 내 안에 능력을 경험하게 하기 위해서 오시는 분이 누구시다? 보혜사 성령님이시다. 자 26절 시작. When the counselor comes, whom I will send to you from the Father, the Spirit of Truth, who goes out from the Father, he will testify about me. 자, 그래서 내가 지금까지 말한 것을 성령이 임하시면은 너희가 실제적으로 경험하게 될 것이다. 경험된 지식이 될 것이다. 라는 거죠. 그래서 성령이 내 안에서 증거할 때만 우리는 주님의 영광을 위해서 사역할 수가 있게 됩니다. 아멘. 자, 27절. And you also must testify. And you also must testify. 그리고 너희 또한 증거해야만 한다. 왜냐하면 for you have been with me. From the beginning. 왜냐하면 너희는 나와 함께 계속해서 있었기 때문이다. From the beginning, 처음부터. 자, 27절 시작. And you also must testify, for you have been with me from the beginning. 자, 성령이 오시면 예수의 역사를 증언하죠, 그죠? 그리고 우리 또한 예수의 역사를 이제는 증언해야 됩니다, 그죠? 왜냐하면은 예수님이 그 창조 시부터 그 삼위 하나님이 함께 천지를 창조하셨거든요. 하나님, 성부 하나님, 성령 하나님, 성자 하나님 같이 계셨어. 그죠? 그래서 이제 제자들에게도 그렇게 얘기하는 거예요. 너희는 나와 함께 있었기 때문에 너희는 나를 증거해야 된다. 그런데 오늘 내가 예수님 사역할 때 같이 안 있었는데요. 근데 성령이 그 가운데 함께 계셨죠. 그죠? 그 성령이 우리 안에 계시니까 우리 예수의 일을 처음부터 지금까지 예수님의 공생애를 지금 실제로 그때 2000년 전에 본 것이 아니라 우리 심령 속에서 이렇게 증언하고 있는 거기 때문에 이걸 가진 거예요. 예수의 생애를. 그 당시에 구약 백성들은 오실 메시아를 바라봤지만 우리는 그 예수의 생애를 그 당시 예수님 당시의 사람들은 2000년 전에 이스라엘에서 실제 행하신 예수님을 보았지만 우리는 그 모든 사역 하신 예수님을 내 안에 가진 거예요. 가진 거. 가진 자의 증거가 더 큰 겁니다. 아멘. 알겠어요? 여러분 이거 엄청난 축복이 말고 능력 가운데 늘 승리하시기를 축복합니다. 네, 자 잠깐 쉬는 시간 갖고.